އަދި އަމުދުން އެ ދޭ ބިމަކީ ކީއް ކުރަން ދޭން އުޅޭ ބިމެއްތޯ؟ އަޅުގަނޑުމެން ދަތުރުފަތުރު ނިޒާމަށް ދޭ ބިމަކީ 50 އެނދުގެ ޓޫރިޒަމް ލައިސަންސަކާ އެއްކޮށް ދަތުރުފަތުރުގެ ނިޒާމް ކޮންމެ ޕްރޮވިންސަކާ އަޅުގަނޑުމެން މި ހަވާލު ކުރަނީ. އިނގޭތޯ؟ ހަވާލު ކުރާއިރު އެ ސިޓީ ހޮޓަލެއް އަޅަން ނުވަތަ އެމީހުން ޚިދުމަތްދޭ ތަނެއް ހެދުމަށްޓަކާ ބިމެއް މި ދެނީ. ދޭއިރު އައްޑޫ އަތޮޅު ބިމެއް ދޭއިރު ކީއްވެތޯ އަޅުގަނޑުމެން ދޭންވީ އެތަނުގަ ސިޓީ ހޮޓަލެއް ހިންގުން އެއީ އިންޓެންޝަން ކަމުގަ ވާ ނަމަ، މިހާރު ސަރުކާރުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން ހިންގާ ތަނެއް ހުރިކަމަށް ވެއްޖެއްޔާ ސަރުކާރުގެ ބަޖެޓަށް އެ ލުއި ލިބި، އަދި އެ ޚިދުމަތްދޭ ފަރާތަށް ޚިދުމަތް އެންމެ އެކަށީގެން ގޮތުގަ ހިންގުމަށްޓަކާ ނުވަތަ އެމީހުން އަތުން ހިނގާ ޚަރަދު ދެކޮޅު ޖެއްސުމަށްޓަކާ އެމީހުންނަށް އަވަސް ފުރުސަތެއް ލިބެން އޮތްކަމަށް ވެއްޖެއްޔާ އެ ފުރުސަތު އެއީ ވެސް ދިވެހި ކުންފުންޏެއް ކަމަށް ވެފަ، އަދި މި ދަތުރުފަތުރުގެ ނިޒާމުން ފައިދާވަނީ ދިވެހިންނަށް ކަމަށް ވެއްޖެއްޔާ އެކަން ނުކުރާންވީ ސަބަބެއް އަޅުގަނޑަކަށް ވެސް ނުވިސްނޭ. އިނގޭތޯ؟ ދެން މި ފުރަތަމަ އިއުލާނު ކުރިއިރު އެކަމުގަ ހިމެނޭ ނުހިމެނޭ އާދެ. ފުރަތަމަ އިއުލާނު ކުރަމުން ދާއިރު އަޅުގަނޑު ވަރަށް ގިނަ ކަންތައްތަކެއް ދަސްކުރަމުން މި އެނގެމުން މި ދަނީ. މި ގެންދާ ބާރު ސްޕީޑުގަ މިގޮތަށް ދިމާވެސް ވަނީ. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާހެން އޮތީ ހަމަ ދެފަރާތް ފެންނަ ގޮތަށޭ މިކަންކަން ކުރަމުން ދަނީ. އަދި އިވެލުއޭޓް ކުރާ އިރު، އިވެލުއޭޓް ކުރެވެނީ ވެސް ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގައި. އިވެލުއޭޓް ކޮށް ނިންމާފަ އައްޑޫ އަތޮޅުގެ މައްސަލާގަ ވެސް ތެދެއްމެ އެމްޓީސީސީ އަކީ ލިބެންވާ ފަރާތް ނުވަތަ ލިބެންވާ ފަރާތެއް ކަމުގަ އިވެލުއޭޝަން ކޮމިޓީން ފާހަގަކުރައްވާފަވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މި ގެންގުޅޭ އުސޫލަކީ ފުރަތަމަ މި ހުރިހާ ޕޮލިސީތަކާ ގުޅިގެންނޭ މިދަނީ. ފުރަތަމަ ސަރުކާރުގެ ކުންފުނި، ސަރުކާރު ވިޔަފާރި ނުކުރާނަމޭ ކިޔާފައި ސަރުކާރެއް މި. ނުވަތަ ވިޔަފާރި މަދުކުރާނެ. އެހެންވެ، އެމްޓީސީސީއަކީ ސަރުކާރުގެ ބޮޑު ހިއްސާއެއްވާ ކުންފުންޏެއް ކަމުގަ ވާތީ، އެހެން ހެދުމުގެ ބަދަލުގަ، އެ ކުންފުންޏަށް ދިނުމުގެ ބަދަލުގަ، ޕްރައިވެޓް ސެކްޓާ ކުންފުންޏަކަށް ދިނުން އަޅުގަނޑުމެންނަށް އެއީ އެކަށީގެންވާ ކަމެއް ކަމުގަ އެމްޓީސީސީ ތެރޭގަސް އެކަމުގެ ހިޔާލު ތަފާތު ވިކަން. އަޅުގަނޑު ކަނޑައެޅީ އެމްޓީސީސީ ތެރޭގަ ވީ ގޮތެއް ހަމަގައިމުވެސް އަޅުގަނޑުމެންގެ ވިސްނުމަކީ އެއީ ދެ ކުންފުންޏެއް އޮތްކަމަށް ވެއްޖިއްޔާ، އިނގޭތޯ؟ ދިވެހި ކުންފުންޏަކާ ބޭރު ކުންފުންޏަކާ ނުވަތަ ސަރުކާރު ކުންފުންޏަކާ އޮތްކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ބަލަނީ ފުރަތަމަ އެންމެ އިސްކަން ދޭން ޕްރައިވެޓް ކުންފުންޏަށް، ދިވެހި ކުންފުންޏަށް. މުސްތަޤްބަލުގަ އެމްޓީސީސީއަށް ފުރުސަތެއް ނޯންނާނެތޯ ޓްރާންސްޕޯޓޭޝަން؟ ނޫން، އެމްޓީސީސީ މިހާރު މި ޕްރޮވިންސްގެ އެމްޓީސީސީ ނޫންތޯ ޓްރާންސްޕޯޓް ގެންގުޅުވަނީ؟ އެމްވީކޭ. މާލެ ހިމެނޭ ސަރަހައްދުގަ. އެންމެ ބޮޑު ޕްރޮވިންސް ނޫންތަ މި. ދެން ބައްލަވާ، އަޅުގަނޑުމެން މިވަނީ ރައްޔިތުންނަށް އަވަހަށް ޚިދުމަތެއް ދޭންވޭ. އެހެން އެމްޓީސީސީއަކީ ދިވެހިރާއްޖޭގަ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ އެ ކުންފުނީގެ ނަން ވެސް ޓްރާންސްޕޯޓާ ގުޅުވާފައި ކުންފުންޏެއް. ކުންފުނި އުފެދުނު ތާރީހު ބަލާފަ މިއަދާ ހަމަޔަށް ބެލީމަ ކިތަން އަހަރުތޯ ވީ އެނގޭނެ. ކޮބާތޯ ޓްރާންސްޕޯޓު ނިޒާމް، ކޮބާތޯ ދަތުރުފަތުރުގެ ނިޒާމް؟ ކޮބާތޯ ދިވެހިރާއްޖޭގަ؟ ނެތް. އެހެންވީމަ، އެމްޓީސީސީއަށް ބަރޯސާ ވެގެން ދިވެހި ރައްޔިތުން އެއްތަނުން އަނެއްތަނަށް ނުގޮސް ތިބޭނެ ގޮތަކަށް ސަރުކާރު ޕޮލިސީ ރާވާކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ. އިންވެސްޓް މޯލްޑިވްސްގެ ދޮޅު އަހަރުގެ ހަޔާތުގަ ކާމިޔާބު ސިފަކުރައްވާނެތޯ؟ އާދެ. ކޮން ރޮކަކުންތޯ؟ ދިވެހިރާއްޖެ އިންވެސްޓަރުންގެ ދުނިޔޭގެ ޝައުގުވެރިކަމަށް ގެނައުން، މިއަދު މި އިންވެސްޓް މޯލްޑިވްސްއަކީ ކޮންމެ ދުވަހަކު ބޭރުގެ އެތައް ފަރާތެއް އައިސް އެތަނުގެ ދޮރުގަ ޓަކިޖަހާ، ދިވެހިރާއްޖެއިން ލިބެން ހުރި ފުރުސަތުތަކުގެ ވާހަކަ އޮޅުން ފިލުވާ، އަދި އޭގެ ނެގޯސިއޭޝަންތައް ހަމަ ކޮންމެ ދުވަހަކުމެ ހިނގަމުންދާ ކަމެއް. އެހެންވީމަ ފުރަތަމަ އެ ޝައުގު ދުނިޔޭގަ އުފެއްދުން އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ކާމިޔާބެއް. އަދި ހިނގަމުން މިދިޔަ ބައެއް މިހާރު ހިންގުމަށް ފެށިފައިވާ ބައެއް ޕްރޮގްރާމްތަކަކީ ވެސް، ޕްރޮޖެކްޓްތަކަކީ ވެސް ހަމަ ކާމިޔާބު ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެންމެ ކާމިޔާބު ކަމަށް މި އެއް އަހަރު ދުވަސް ތެރޭގަ އެންމެ ކާމިޔާބު ޕްރޮޖެކްޓަކަށް އިންވެސްޓް މޯލްޑިވްސުން ކޮން މަސައްކަތެއްތޯ ފާހަގަކުރައްވާ؟ އަޅުގަނޑުމެން ވަކި ޕްރޮޖެކްޓެއް ފާހަގަ ނުކޮށް ހަމަ ހުރިހާ ދިމާލަކުން ދެއްތޯ ފާހަގަ އެންމެ ކާމިޔާބުކޮށް ހަމަ މި ގެދޮރުގެ އެޅުމުގެ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް މި ކުރެވެމުން ދިޔަ މަސައްކަތްތައް އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އޭގެ އިތުރަށް މި ހެލްތް ދާއިރާގެ ހޮސްޕިޓަލްތައް މިނިސްޓްރީތަކާ ގުޅިގެން އިނގޭތޯ މީގަ އިންވެސްޓަރުން ގެނައުމުގެ އިތުރުން އަދި އެއާ ބެހޭ ތައްޔާރީތައް ވުމަކީ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރެވެމުން ދިޔަ. އެހެންވީމަ އެކި މިނިސްޓްރީތަކާ ގުޅިގެން މި ޕްރައިވެޓައިޒް ކުރުމަށްޓަކާ ވެވުނު ތައްޔާރީތައް ވުމަކީ ހަމަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖޭގެ ތަފާތު ސަރަހައްދުގަ ރިނިއުއެބަލް އެނަޖީ ބޭނުންކޮށްގެން ކަރަންޓު އުފެއްދުމުގެ މަސައްކަތްތަކެއް ކުރުމަށްޓަކާ ވެސް ކުންފުނިތަކަކާ އެކު އެއްބަސްވެ، އޭގެ މަސައްކަތްތަކެއް ވެސް ފެށިގެން މި ކުރިއަށް ދަނީ. އެހެންވީމަ މި އެއްކަލަ ތަންކޮޅު ގެތޯ އަނެއްކާވެސް މި އެމްއޯޔޫއެއްގެ ވާހަކަޔާ މަސައްކަތް ފެށުމުގެ ވާހަކަޔާ ދެއްތޯ. ކިތަންމެ ބަޔަކާ ވެސް އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކިދާނެ. އަމަލީ މަސައްކަތް ހަމަ ހަގީގަތުގައި ހަމަ ރައްޔިތުން އަޅުގަނޑުމެން ހަމަ ދެކެން ބޭނުން. މަސައްކަތް އަޅުގަނޑުމެންގެ ގައުމު މާދަމާވެސް އަޅުގަނޑުމެން ތިބޭނީ މިތާ، މި ދަރިން ވެސް ތިބީ މިތާ. އެކަމަކު މި ވާ ލަސްވުން، މި ކަންތައްތައް ނުވެގެން މި ވާ ލަސްވުން. އިނގޭތޯ؟ ބޮޑު ގެއެއް އަޅުވަން ޚިޔާލު ކުރެއްވި. އިނގޭތޯ؟ ގެއެއް އަޅުވަން ޚިޔާލު ކުރެއްވި. ފުރަތަމަ ކީއްތޯ ކުރަނީ؟ ގެ އަޅަން ތަސައްވަރެއް ގެންގުޅެނީ، އެ ގޭގެ ކުރެހުންތަކާ އެއްޗެހި ތައްޔާރު ކުރަނީ، ކޮންޓްރެކްޓަރެއް ހޯދަނީ، އެއަށް ފައިސާ ހޯދަނީ. އެ ހޯދާ އިރު އަހަރެއްހާ ދުވަސް އެބަ ވޭ ދެއްތޯ އެކަން ކުރަން. ކޮށްފަ ދެން މި ފެންނަނީ ބިންމަތީގަ މި ފައުންޑޭޝަން ކޮނެފަ ކޮންކްރީޓް އަޅަން ފަރާތަށް. އެހާކަން ހިސާބަށް މި ދެވެނީ ހަމަ އަހަރެއްހާ ދުވަސް ފަހުން. އެހެންވީމަ އަޅުގަނޑުމެން މި ކިޔަނީ 10,000 ގެ އަޅާ ވާހަކަ. އެހެންވީމަ އަޅާއިރު އަދި ދެފަރާތް ފެންނަ ގޮތަކަށް ރައްޔިތުންނަށް އޭތި އެފޯޑް ކުރެވޭ، އެކަށީގެންވާ އަގެއްގަ އެ ގެދޮރު ހޯދާދީ، ކަރަންޓު ވެސް ކޮންމެ އަގެއްގަ ގެނެސް ޖަނަރޭޓަރުތަކަކާ އެއްޗިސް ބަހައްޓާދޭން އަޅުގަނޑު ބޭނުންކަމަށް ވެއްޖިއްޔާ ހަމަ މިހާރު ހުރިހި އަތޮޅުތަކުގަ އިންޖީނުގެތަކުގަ ތިހިރަ ސަޕްލައި ކުރާ ކުންފުނިތަކުން ދަރަންޏެއް އަޅުގަނޑުމެން ނަގައިގެން ބޮޑެތި ޖަނަރޭޓަރު ބަހައްޓަން ކަރަންޓުގެ ޚިދުމަތް ދޭން ފެށިފަ ހުރިހި. އެކަމު އެއީކީ ދިވެހި ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދޭން މި ސަރުކާރުން ބޭނުންވާ ގޮތްކަމުގަ ނުވާތީ، އަގުހެޔޮކޮށް އަތްފޯރާ ފަށުގަ ކަންކަން ކުރުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް ވުމުގަ އަޅުގަނޑު މި ނެގި ވަގުތަށް މި ނަގަނީ. ޑެލިވަރީ އަންނާނެ 5 އަހަރު ތެރޭގަ. 5 އަހަރުގެ ލަނޑުދަނޑީގެ ތެރެއިން އެއްވެސް ވަރެއް ހާސިލް ކުރެވުނު ގަބޫލު ކުރައްވަން. އާދެ. ހާސިލް ކުރެވެން ޖެހޭ ވަރު ހާސިލް ކުރެވިއްޖެ ކަމަށް، ތައްޔާރީ މަސައްކަތްތައް ކުރެވިއްޖެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު ހަމަ އެއްވެސް ޝައްކެއް ވެސް ނުކުރަން މި 5 އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން މި ވެފާ މިވާ ވައުދުތައް ފުރިހަމަ ކުރެވެން. ގެދޮރު އިމާރާތް ކުރުމުގެ މަސައްކަތް ލަސްވެފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ވޭ، މިވެނި ދުވަހަކަށް މަސައްކަތް ފެށޭނެ ވާހަކަ. އެކަމަށް އަޅުގަނޑުމެންނަށް މިދަނީ ލަސްވަމުން. މި ރައްޔިތުންގެ އިތުބާރު ގެއްލޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތަ؟ ރައްޔިތުންގެ އަނެއްކާވެސް ހަމަ މި ކަން ވަމުން ދާ ގޮތް ވަރަށް ރަނގަޅަށް ސާފުވުމަކީ ކޮންމެ ވަމުން ދާ ގޮތެއް ބަލާއިރު ބައްލަވާ މަޖިލީސްގަ ކަންތައް ހިނގަމުން ދާ ގޮތް. ސަރުކާރު މި ތިން ބާރު ވަކިވެފަ މިއޮތީ. މަޖިލީސްގަ ކަންތައް ވަމުން ދާ ގޮތް ބޭރުގެ އިންވެސްޓަރުން އެބަ ބަލާ. ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ މަސައްކަތް ހިނގަމުން ދާ ގޮތް ދިވެހިރާއްޖެއަށް އިންވެސްޓް ކުރަން އައިސްދިޔަ ފަރާތްތަކުން އެބަ ބަލާ. އިނގޭތޯ؟ މިވެނި ކަމެއް ވެގެން، އެވެނި ކަމެއް ވެގެން ދިޔައިމަ، ހެއްކެއް ނެތޭ، މިވެނި ކަމެއް ނެތޭ ކިޔާފަ، މި މީހުން ދޫވެގެން ދިޔުން. ނުވަތަ ވިޔަފާރީގެ މުއާމަލާތްތައް ކޮށް ނިމުނީމަ، އަދުލު އިންސާފު މިތަނުގަ ގާއިމްވެގެން ދާނެ ކަމުގެ ޔަގީންކަން ލިބުން ވަރަށް މުހިއްމު. މަޖިލީހުން ހަމަ ސަރުކާރުން ކުރާ ކޮންމެ ކަމަކާ އިދިކޮޅު ހަދާނަމޭ ބުނުމުގެ ބަދަލުގަ ސަރުކާރުގެ ޕޮލިސީތަކަށް ފާޑުކިޔާ، ސަރުކާރުން ރަނގަޅު ކަންތައްތަކެއް ރައްޔިތުންނަށް ކޮށްދެވޭނެ، ދިވެހިރާއްޖޭގެ ތަރައްގީއަށް ކުރަން ބޭނުން ވާކަމަށް ވެއްޖެއްޔާ އެކަންކަމަކަށް ފެސިލިޓޭޓް ކޮށްދޭނެ ވާހަކަ ވެސް މަޖިލީހުގެ ފަރާތުން ހަމަ އަޑުއިވެން ވެސް އެއީ ބޭނުންތެރި ކަމެއް. ދިވެހިރާއްޖެ ތަރައްގީ ކުރަން ދިވެހިންނަށްޓަކާ ބޭނުން ކަމަށް ވެއްޖިއްޔާ. އެހެންވީމަ، ސަރުކާރުން އެގްޒެކެޓިވް ބްރާންޗުން މިކުރާ މަސައްކަތްތައް ކުރާއިރު، އެ މަސައްކަތަށް މި ޖެއްސުން ކުރުމާ ފުރައްސާރަ ކުރުން ނޫން އެހެން ކަމެއް އެހެން ފަރާތްތަކުން ނުކުރާ ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކުގެ ސްޕީޑް ލަސްވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދިވެހިރާއްޖެއަށްޓަކާ، ދިވެހި ޤައުމަށްޓަކާ ހުރިހާ މީހުން ގުޅިގެން، ދިވެހިރާއްޖޭގެ ތިން ބާރު ވެސް އެގްޒެކެޓިވް އިން ކުރާ މަސައްކަތްތަކަށް ވެސް ފާރަލަމުން، އެހެން ނަމަވެސް ދިވެހިރާއްޖޭގެ ތަރައްގީއަށް އެހީތެރިވާ ކަމަށް ވެއްޖެ މިއަށްވުރެ ސްޕީޑް ހަލުވިވާނެ. މި ހުރިހާ ކަމެއް މިހެން ހުރިއިރުވެސް އަޅުގަނޑުމެން ކަށިކުނބުރު ޖަންގައްޔެއްގެ ތެރެއިން އަޅާފަވެސް ދިވެހި ރައްޔިތުންނަށް ޓަކާ ކުރަމުން މިދާ މަސައްކަތްތަކުގަ ކާމިޔާބު މިހާ ހިސާބަށް ހާސިލް ކުރެވިއްޖެ. އާދެ، މި ހުރި ހުރިހާ ދަތިކަމާ އެކީގަ ކުރެވުނު ކާމިޔާބު ވަރަށް ވެސް ބޮޑު. އަޅުގަނޑުމެންގެ ޔަގީންކަން އެބައިން އަދި ކުރިއަށް މިއޮތް ތަނުގަ މިއަށްވުރެ ހަލުވި ސްޕީޑުގަ މިކަން ގެންދާނެ ކަމަށް. މިކަން މިހެން އޮތްއިރުވެސް ދުނިޔެ މިއާ ހީނަރުކަމާ، އިޤްތިޞާދީ ހީނަރުކަމާ، ރާއްޖޭގެ މި ތަޑުމަޑުކަމާ އެކީގަ މި ކުރެވުނު މަސައްކަތްތައް ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ކާމިޔާބު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. މިރޭގެ ޕްރޮގްރާމް ވެސް ޝައުގުވެރިކަމާއެކު ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އަޅުމެންގެ މި މަންތީ ޕްރޮގްރާމަށް އަދި އަޅުމެން އެޕްރޯޗް ކޮށްފަވާ އެއްވެސް ބޭފުޅެއް ޕްރޮގްރާމަށް ވަޑައިގަންނަވަން އުޒުރުވެރިވާ ވާހަކަ ވިދާޅުވެފައެއް ނުވޭ. ކުރިއަށް އޮތް ތަނުގަ އަޅުމެން އިރާދަ ކުރައްވައިފިއްޔާ ޕްރޮގްރާމްގަ ތިޔަ ފަރާތަށް ގެނެސްދޭ ބޭފުޅުންގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަބްދުﷲ ޝާހިދު، ހޯމް މިނިސްޓަރ މުހައްމަދު ޝިހާބް، ޓޫރިޒަމް މިނިސްޓަރ ސަވާދު، ޕޮލިސް ކޮމިޝަނަރ ފަސީހު، މިފަދަ ބޭބޭފުޅުން ވަނީ މި ޕްރޮގްރާމަށް ވަޑައިގަންނަވާނެ ވާހަކަ ވިދާޅުވެ ދެއްވާފަ. އަޅުމެންނަށް އީމެއިލްގެ ޒަރީއާއިންނާ އެސްއެމްއެސުން ފޮނުވަމުން ގެންދަވާ އީމެއިލްތަކަށާ އަދި އެސްއެމްއެސްތަކަށް ފަށްފަށުން ޝުކުރުވެރިވަން. މި ޕްރޮގްރާމަށް ދެއްވާ ތަރުހީބަށް ފަށްފަށުން ޝުކުރިއްޔާ. އަދިވެސް މިއަންނަ ހަފްތާގަ އިރާދަ ކުރައްވައިފިއްޔާ މީގެ އާ ޕްރޮގްރާމެއް އާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.